మిత్రులందరికీ శుభోదయం. ఈరోజు మీ మదన్ కుమార్ మీ ముందుకు నేను ఒక మంచి ప్రోగ్రెస్ పాడి రైతును మీకు ఇంట్రడ్యూస్ చేస్తున్నాను. వీరితో మనం ఇంతకుముందు కూడా వీడియోలు చేసాము. వారి పేరు సంతోష్ రెడ్డి గారు. సో వీరు డైరీ ఫామ్ సక్సెస్ఫుల్గా రన్ చేస్తున్నారు. ఈ డైరీ ఫామ్లో మీకు ఒక ప్రత్యేకత ఉంది. ఏంటి అంటే వీరి డైరీ ఫామ్లో అసలు మాస్టైటిస్ లేదా పొదుగువాపు రానే రాదు. అలా రాకుండా ఉండడానికి వారు ఏం స్టెప్స్ తీసుకుంటున్నారు, మీరు ఏం చేసినట్టయితే మీ ఫామ్లో కూడా రాకుండా ఉండాలో వారిని అడిగి తెలుసుకుంటాం. సో మెయిన్గా మనకు మాస్టైటిస్ గురించి తీసుకుంటే సార్, ఇప్పుడు ఎట్లా అంటే మనకి ఇప్పుడు దానికి పొదుగు నుండి మనం పాలు పితికినప్పుడు ఆ పొదుగు నుండి అనేది మనకి బ్యాక్టీరియా లోపలికి వెళ్ళి అది ఫామ్ అయ్యి మనకు ఇన్ఫెక్షన్ స్టార్ట్ అవుతుంది. సో దాన్ని మనం మాస్టైటిస్ అంటుంటాం, తెలుగులో వచ్చేసి పొదుగువాపు అని అంటుంటాం. సో మనకేంటంటే ఆ టీట్స్ ఉబ్బడము లాంటివి. సో ప్రైమరీగా మనం చూసుకుంటే ఏంటంటే ఫస్ట్ రోజు ఇప్పుడు లేబర్ కరెక్ట్గా ఐడెంటిఫై చేశారంటే ఫస్ట్ రోజు మనకు తెలిసిపోతుంది. ఆ పొదుగు ఏంటంటే కొంచెం రెడ్డిష్గా అవుతుంటుంది, లైట్గా ఈ సన్లు అనేటివి మనకు ఉబ్బుతూ ఉంటాయి. సో ఇదేంటంటే ఎంత తొందరగా అబ్జర్వ్ చేస్తే మనకు అంత ఫాస్ట్గా తక్కువ అయిపోతుంది సార్. ఇప్పుడు మాకు వచ్చింది ఇనిషియల్గా. అంటే మళ్ళీ ఇంకోటి ఏంటంటే సార్, నేను అబ్జర్వ్ చేసింది అన్ని పశువులకు రాదు. సో ఇనిషియల్గా ఏవైతే పొదుగు మనకు టైట్గా ఉంటుందో, సో పొదుగు టైట్ ఉన్నప్పుడు ఏంటంటే ఆ వెయిన్స్లో మనకు మిల్క్ ప్రెషర్ ఎక్కువ ఉండడం వల్ల, సో అక్కడ నాకు తెలిసి ఏంటంటే ఆ మిల్క్ తీసినప్పుడు వెయిన్స్ ఎక్కువసేపు ఓపెన్ ఉంటున్నాయి. సో వాటిల్లో నేను ఎక్కువ అబ్జర్వ్ చేశాను సార్. సో పొదుగు పెద్దగా ఉన్న వాటిల్లో చాలా తక్కువ ఉంది, పొదుగు మనకు టైట్గా ఉన్న వాటిల్లో కొంచెం ఎక్కువ ఉంది. టైట్గా ఉన్నప్పుడు దాంట్లో ప్రెషర్ ఎక్కువ ఉంది. అంటే సార్ పొదుగు ఇంతే ఉంది కానీ మిల్క్ పర్ టైం 6 ఇస్తుంది. సో అలాంటి వాటిలో ఏమవుతుందంటే ఈ హై మిల్కర్స్లోనే మెయిన్ ఈ ప్రాబ్లం. అంటే మినిమం 5, 6, 7, 8 అలా ఇచ్చే వాటిల్లో మాత్రమే. ఇప్పుడు మన దగ్గర 6.5, 7 పర్ టైం ఇచ్చేటివి ఒక 4, 5 ఉన్నాయి. సో ఈ 4, 5 వాటిలోనే నేను ఎక్కువ అబ్జర్వ్ చేశాను. నేను ఏంటంటే ఇంకోటి యాజ్ ఏ ఓనర్ మనం ప్రతిరోజు చూడాల్సింది ఆవు ముఖం కంటే కూడా ఆవు పొదుగునే చూడాలి. ఆవు పొదుగు ఎలా ఉంది అంటే ముందు నిన్నటికి ఈ రోజుకి ఏమైనా మార్పులు ఉన్నాయా ఏంటి అనేది అది చాలా చాలా ఇంపార్టెంట్. సో పొదుగు అందులో పాలు ఇచ్చేటివి ఎర్లీగా ఇన్నాయి అంటే 1 మంత్ లోపలనే ఎక్కువ వస్తుంది. సో ఈయన 1 మంత్ లోపల ప్రతిరోజు పొదుగును మనం జాగ్రత్తగా గమనిస్తూ ఉండాలి. అంటే పొదుగులో ఏమైనా మార్పు ఉందా, ప్లస్ మనకు పాలు పిండేటప్పుడు కూడా వాళ్ళకి అర్థమైపోతుంటుంది సార్. మనం వాళ్ళకి కరెక్ట్గా తెలిసిన ఎక్స్పీరియన్స్ వాళ్ళు ఉంటే మనకు పాలు పిండేటప్పుడు వాళ్ళు దారాలన్నీ చూస్తూ ఉంటారు, అప్పుడే అర్థమైపోద్ది. ఏదైనా దారాలో కొంచెం తేడా ఉంది అంటే దీనికి లోపల ఇన్ఫెక్షన్ స్టార్ట్ అవుతుంది అని చెప్పి కొంచెం అర్థం అవుతుంటుంది మనకి. సో వాళ్ళు చెప్తారు, లేదు మన అబ్జర్వేషన్లో కూడా అది మాస్టైటిస్ లాంటిది వస్తుంది అని. సో దీనికి రాకముందు మనం ఏంటంటే ఇది వచ్చాక మనం ట్రీట్మెంట్ చేసుకునే కంటే కూడా రాకుండా చేసుకోవడానికి అంటే దీనికి ముందు జాగ్రత్తలే చాలా ఇంపార్టెంట్. సో ముందు జాగ్రత్తలో భాగంగా మనం చేసేది ఏంటంటే, ఇప్పుడు చాలామంది ఏం చేస్తారంటే ఫ్లోర్ మీద అంటే ఊరికే సిమెంట్ ఫ్లోర్ మీద కానీ లేకపోతే మట్టి మీద కానీ చేసిన వాటిలో ఏంటంటే ఈ మాస్టైటిస్ అనేది ఎక్కువ వస్తుంది. ఎందుకంటే ఇప్పుడు మట్టి మీద అనుకోండి సార్, అక్కడే పెండ మూత్రం పోసిందంటే ఒక 4-5 రోజులు బాగానే ఉంటుంది. ఆ తర్వాత నుండి స్లోగా ఏమవుతుందంటే కొంచెం ఆ మట్టి మీద మనకి బ్యాక్టీరియా కానీ ఏదైనా కూడా కొంచెం ఎక్కువ అలాగే ఉండిపోతూ ఉంటుంది. సో సేమ్ సిమెంట్ ఫ్లోర్ కూడా ఏంటంటే ఎక్కువ వెట్గానే ఉంటుంది. మనం ఒక్కసారి నీళ్ళు పడినాయంటే వెట్టే ఉంటుంది. కానీ మనం ఇప్పుడు ఏంటంటే మన ఫామ్లో వాడే దాంట్లో మొత్తం మనము రబ్బర్ మ్యాట్స్ వాడుతున్నాం కాబట్టి ఈ కింద మ్యాట్స్ ఉండడం వల్ల ఇది నీళ్ళైనా ఏదైనా తొందరగా ఆరిపోతుంది. ఎంతసేపు మనకు డ్రై ఎక్కువగా ఉంటుంది కాబట్టి మనకు పొదుగు ఇప్పుడు కూర్చున్నప్పుడు ఆ పొదుగులోకి ఇన్ఫెక్షన్ అనేది చాలా తక్కువ వెళ్తుంది. మళ్ళీ ఏంటంటే డైలీ మనం షెడ్ క్లీన్ చేస్తాం కాబట్టి సో మనకు ఆ ఇన్ఫెక్షన్ అనేది చాలా చాలా తగ్గిపోతుంది. ఇక్కడ నెంబర్ 2 పాయింట్ పర్ఫెక్ట్ క్లీనింగ్ ఉండాలి. షెడ్ అనేది మనం ప్రాపర్గా క్లీన్ చేసుకోవాలి. ఎంత వీలైతే అంతవరకు మన షెడ్ అనేది డ్రైగా ఉంచుకోవాలి. వెట్ అనేది ఉంచుకోకుండా డ్రై అనేది ఎంత ఎక్కువ ఉంటే అంత. సో ఈవెన్ వర్షాకాలం అయినా కూడా షెడ్ లోపల డ్రై ఉండడానికి ట్రై చేయాలి. ఇంకొకటి ఏంటంటే సార్, పాలు పితికేటప్పుడు మనం కొన్ని జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడు మేము చేసే ప్రాక్టీస్ ఏంటంటే పాలు పితుకుతున్నామంటే కంపల్సరీగా మేము ఇప్పుడు వేడి నీళ్ళు, మనకి ఇప్పుడు హాట్ వాటర్ ప్లాంట్ ఉంది కాబట్టి డైరెక్ట్ వేడి నీళ్ళే తీసుకొచ్చి పొదుగంతా క్లీన్ చేస్తారు. ఫస్ట్ పొదుగు క్లీన్ చేసి మళ్ళీ మనకు పిండినాక ఏమవుతుందంటే ఇక్కడ మనకు దూడను వదులుతారు కొందరు దూడను వదలకుండా అట్లానే ఉంచుతూ ఉంటారు. కానీ పశువును నిలబెట్టాలి, పశువును కూర్చోనియద్దు. పాలు పిండాక 1/2 అవర్ వరకు ఈ టీట్స్లో ఉన్న వెయిన్స్ అనేది ఓపెన్ ఉంటాయి కాబట్టి కంపల్సరిగా పశువును నిలబెట్టాలి. నిలబెట్టామనుకోండి సార్ అసలు ఈ ఇబ్బందే రాదు. ఇది ఓపెన్ ఉంటుంది. ఇది ఒక 25 నుండి 30 నిమిషాలు పశువుని బట్టి కొంచెం మారుతుంది, అంటే బ్రీడ్ని బట్టి. సో ఇప్పుడు మనం ఏంటంటే సార్ మన ప్రాక్టీస్లో మార్నింగ్ ఏమవుతుందంటే మనం పాలు పితకగానే ఇమీడియట్గా దాన వేస్తాం. సో దాన వేసేసరికి అవంతా తినేసరికి ఒక 20-25 నిమిషాలు అవుతుంది. కొంచెం అటు ఇటు అనేసరికి మనకు 1/2 అవర్ లోపల అది కూర్చోదు.
సో వాళ్ళు ఇంకొకటి ఏంటంటే సార్ నేను గమనించింది కొన్నిటికి ఏంటంటే కాల్షియం తగ్గింది అనుకోండి సార్ పాలల్లో, సో వాటికి ఎనర్జీ తగ్గిపోతుంది, వాటి బాడీలో కాల్షియం తగ్గినప్పుడు ఎనర్జీ తగ్గిపోతుంది కాబట్టి పాలు బితకగానే అవి కూర్చోవడానికి ట్రై చేస్తుంటాయి. మనం వాటికి ప్రాపర్ కాల్షియం ఇచ్చామనుకోండి సార్, ఆ మిల్క్ ఎంతైతే వస్తుందో దానికి ప్రపోర్షన్గా మనం కాల్షియం ఇచ్చినామంటే అది అంత ఈజీగా కూర్చోదు. ఎందుకంటే పశువు వీక్ ఉన్నప్పుడే ఎక్కువ కూర్చోవడానికి అవకాశం ఉంటుంది. సో పశువు మనం కరెక్ట్ మంచి కండిషన్లో ఉందంటే అది అంత ఈజీగా ఏం కూర్చోదు, బాగా వీక్ అయినప్పుడే కూర్చుంటాయి. అది కూర్చుంటుంది ఇమ్మీడియట్గా అన్నప్పుడు అది కొంచెం వీక్ ఉందని అర్థం. సో అక్కడ మనం ఏం చేయాలంటే కంపల్సరీగా పశువుని నిలబెట్టే ప్రయత్నమే చేయాలి. అంటే దాని ముందు ఫుడ్ వేసామనుకోండి సార్, ఆటోమేటిక్గా తింటుంది కాబట్టి నిలబెడుతుంది. సో ఈ మార్నింగ్ ఏం చేస్తాం, దానా వేస్తాం. ఈవినింగ్ ఇప్పుడు పాలు బితకగానే వెంటనే మళ్ళీ గడ్డి వేస్తాం, పచ్చి గడ్డి వేస్తాం కాబట్టి ఇమ్మీడియట్గా మళ్ళీ లేస్తాయి, మళ్ళీ తింటూ ఉంటాయి. 1 అవర్ వరకు ఈవినింగ్ అసలు మనకి ఇబ్బంది ఉండదు. 1 అవర్ వరకు గడ్డి తింటూనే ఉంటాయి కాబట్టి ఆలోపు క్లోజ్ అయిపోతాయి, అది ఇబ్బంది. సరే ఇదంతా ముందు జాగ్రత్తలో భాగంగా కింద మ్యాట్ ఉండాలి, డ్రైగా ఉండాలి ఎప్పుడు, ప్లస్ మనం టీట్స్ క్లియర్గా నీట్గా కడుక్కోవాలి. మళ్ళా మనకు ప్రాపర్గా అడ్డర్ మేనేజ్మెంట్ అనేది చాలా ఇంపార్టెంట్. అడ్డర్ ఎలా ఉంటుంది అనేది చూసుకోవాలి. ప్లస్ పశువు సెలెక్ట్ చేసుకునేటప్పుడు కూడా ఇంపార్టెంట్. పెద్ద అడ్డర్లు ఉన్నాయి అనుకోండి సార్, ఇంత సాగిపోయేటివి కొన్ని ఉంటాయి. సో వాటిలో చాలా ఈజీగా వస్తుంది, ఎందుకంటే అది కూర్చున్నప్పుడు పేడలోకి వెళ్ళిపోవడము అది అట్లా. సో మళ్ళీ షెడ్యూల్లో ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి. పేడ అనేది అసలు ఉంచొద్దు, మూత్రం కానీ పేడ కానీ ఈజీగా వెళ్ళిపోయేటట్టే ఉండాలి బయటికి. అది కూడా పేడలో పడుకున్నప్పుడు కూడా పేడల నుండి ఇన్ఫెక్షన్ వెళ్ళే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ఇదంతా ముందు జాగ్రత్తలో భాగంగా. ఒకవేళ వచ్చాక ఏం చేయాలి అంటే ఎంత తొందరగా మనం గుర్తుపడితే అంత తొందరగా అది క్యూర్ అయిపోతుంది, ఎటువంటి ఇబ్బంది కలగకుండా. సో ఇప్పటివరకు నాకు వచ్చింది ఏంటంటే అంత 2-3 డేస్లో వెళ్ళిపోయింది. అది కూడా మనం వెరీ చిన్న ఏంటంటే ఇప్పుడు ఆయుర్వేదంలో మనకు చూసుకుంటే మాస్టిలిప్ అనే ఒక ఆయింట్మెంట్ ఉంది. సో ఈ మాస్టిలిప్ అనేది నేనేం చేశానంటే ఇట్లా వాళ్ళు చెప్పినా లేకపోతే నేను అబ్జర్వ్ చేసినా ఇమ్మీడియట్గా పొదుగును పాలు విండాక మళ్ళీ మనలో ఒకసారి మొత్తం క్లీన్గా గడిపిచ్చేసి తూడిపిచ్చేస్తాను. సో అది డ్రై చేశాక దానికి ఈ ఆయింట్మెంట్ మొత్తం రాపిస్తాను, మొత్తం కంప్లీట్గా పొదుగు మొత్తానికి, టీట్స్కి అన్నిటికీ. చిన్న డౌట్ వచ్చినా కూడా అది ఆయుర్వేదందే కాబట్టి, ప్లస్ మనం లోపలికి ఏం చేయట్లేదు, ఏమున్నా ఎక్స్టర్నల్గానే అప్లై చేస్తున్నాం. సో ఒక 3-4 డేస్ చేస్తే అసలు కనబడదు ఇంకా మనకి. ప్లస్ అండి చాలా విరివిరిగా దొరుకుతుంది ప్రతి మెడికల్ షాప్లో. ఇంకొకటి ఏంటంటే సార్, మనం ఫీడ్ కూడా మనము ఈ దానాలో మనం మినరల్ మిక్చర్ ఇచ్చినప్పుడు ఏమవుతుందంటే అది అడ్డర్ మీద కూడా మనకు మంచిగా పనిచేస్తుంది కాబట్టి అడ్డర్ హెల్త్ కూడా కాపాడుతుంది మినరల్ మిక్చర్. సో దానివల్ల కూడా మనకి పొదుగు అనేది అంత తొందరగా మాస్టైటిస్ రాకుండా కాపాడుతుంది. అది అంటే ఇమ్యూనిటీ పెరుగుతుంది కాబట్టి అంత తొందరగా ఏం రాదు మాస్టైటిస్. సో మనం మినరల్ మిక్చర్ వాడుకోవాలి. పొదుగుని ఎంత నీట్గా అయితే అంత నీట్గా ఉంచుకున్నామంటే అసలు ఇబ్బంది ఏమి ఉండదు. మినరల్ మిక్చర్ కూడా వాడితే మీ పొదుగు మెయిన్ ఏంటంటే సార్, ఈ పొదుగు హెల్తీగా ఉండాలంటే మనకు విటమిన్ హెచ్ ఉండాలి. సో ఆ విటమిన్ హెచ్ అనేది మనకు ఇప్పుడు మనం ఇట్లా కమర్షియల్గా చేస్తున్నాము అన్నప్పుడు మనం ఇచ్చేదే గడ్డి, పచ్చిగడ్డి, ఎండుగడ్డి ఏదైనా కూడా దాని దగ్గరికి తీసుకొచ్చి ఇస్తాం. సో దాంట్లో ఇప్పుడు అది ఓపెన్ గ్రేజింగ్లోకి వెళ్ళినప్పుడు దొరికినన్ని మినరల్స్ కానీ వైటమిన్స్ కానీ మనకు వీటిలలో మనం ఇచ్చే వాటిలో ఉండవు. సో డెఫినెట్గా ఎవరైనా సరే కమర్షియల్ ఫాము లేదు ఒక 10 యానిమల్స్నైనా మనం షెడ్లో పెట్టి పెంచుతున్నాము అంటే డెఫినెట్గా మినరల్ మిక్చర్ అనేది 100% వాడాలి. వాడితేనే అవి హెల్తీగా ఉంటాయి, మనకు మిల్క్ కానీ ఏదైనా కూడా తగ్గించవు, అన్ని బాగా వచ్చేసి కంట్రోల్ అవుతుంది. ఎక్సలెంట్ అండి. మన సంతోష్ గారికి నాకు అబ్జర్వ్ చేసింది ఏంటంటే వీళ్ళ ఫామ్లో మాస్టైటిస్ కొత్తలో తెచ్చినప్పుడు వచ్చినాక దాని మీద స్టడీ చేసి కంట్రోల్ చేసుకున్నారు, ఇంకా రావడం లేదు. ఇప్పుడు లాస్ట్ 6 monthsలో అయితే అసలు చూడలేదు సార్ నేను. వారు చెప్పిన పాయింట్స్ అన్ని మీరు కూడా పాటిస్తే డెఫినెట్గా ఉంటుందండి. మనం వచ్చిన తర్వాత పరిగెత్తుతాం కానీ రాకుండా మాత్రం ఏ పాడి రైతు కూడా అంత టైం దొరకదు. అలా కాకుండా వీరు చెప్పిన స్టెప్స్ మనం ఎవరి ద్వారానే చేయించినా కూడా చాలా బాగుంటుంది. థ్యాంక్ యూ అండి సంతోష్ గారు.